이번 건강검진 혈당 수치 보고 많이 놀라셨죠? 혈당 약은 한번 시작하면 평생 먹어야 한다던데 덜컥 약부터 먹자니 겁부터 나는 마음 저도 잘 압니다. 하지만 무작정 약에만 의존하기 전에 실제 방송에서도 확인된 말차 카테킨의 변화를 한번 보세요. 자연 유래 성분으로 몸의 균형을 되찾는 것도 중요한 방법입니다. 억지로 수치를 끌어내리는 것이 아닙니다. 말차, 와사비, 시카가 어우러진 순한 자연의 힘이 몸의 균형을 되찾는 데 도움을 줄 수 있습니다. 평생을 함께할 약을 시작하기 전 내 몸을 위한 자연의 힘을 먼저 경험해보세요. 지금 네이버에 MWC 추출물을 검색해보세요.